สบายดี สบายดี เอฟซี แฟนคลับ มาพ้อกันคลิปนี้ก็มีบรรยากาศ อยากจะให้ทุกท่านได้ชมก่อนจะเข้าเนื้อเรื่องของพวกเฮาเด้อ อันนี้คือท่าเฮือข้ามฟาก แต่ว่ามันบ่เป็นเฮือดอก มันเป็นแพขนานยนต์เนาะ รถใหญ่ก็ได้เทื่อละสองคัน รถจักรก็ได้เทื่อละ 10 15 คัน ทุกคน เอฟซี แฟนคลับ แต่ว่าคลิปนี้นะ มีข้อมูลข่าวสารเกี่ยวกับน้องอาอายมาอัปเดตกัน พัก 2 วันเนาะ พักมื้อนี้แล้วก็มื้ออื่นแม่นบ่ล่ะ แต่ว่ามื้อนี้ตอนเช้ากะอาอายก็เฮ็ดได้ดี ดูแลเฮือนซานบ้านซอง แต่สิ่งที่สำคัญมื้อนี้ หลังจากน่าจะกินข้าวสวยแล้ว โอ้ย พ่อๆ แม่ๆ คนอยู่ในวงเดียวกัน เอื้อยๆ อ้ายๆ พาอาอายไปลุยลงน้ำลูกหลานพญานาค โอ้ย เพิ่นก็ลงน้ำ แต่ว่าบ่ลืมเด้ที่จะใส่เสื้อชูชีพ ท่านผู้ชมเบิ่งน้อง คือว่าเห็นมีลินพร้อม มีอาอาย โอ้ย เต้นดอกเต้นดองทุกคนเลยเนาะ อันนี้คือภาพบรรยากาศให้ทุกคนเบิ่งไปนำ แล้วก็ฟังเรื่องราวไปนำเนาะ จักหน่อยหนึ่งเขาเจ้าก็แพขนานยนต์ก็สิมาจอด อยู่นี่นี่เปิดตลอด 24 ชั่วโมง รถจักรนี่น่าจะประมาณ 8,000 7-8,000 รถใหญ่นี่แต่กี้ 25,000 เดี๋ยวนี้น่าจะ 30,000 เพราะว่าน้ำมันขึ้นแล้วทุกคนนะ หม่องนี่เป็นหม่องที่เฮามาหาปูหาปลานี่ มื้อแลงนี่เฮาก็สามคนสิบุกทะลุดำขึ้นไปนี่แหละทุกคนเลย ทีมงานของพวกเฮาก็อยู่หั่นอีกสองคนสามคนเนาะ นี่รถเขาเจ้ากำลังมาหั่น สิข้ามบัก เอามื้อนี้ว่ามันพระจันทร์เต็มดวง ว่ามันศีล 15 ค่ำบ่ทุกคนเอ้ย เนาะ เรื่องราวเกี่ยวกับอาอายก็สิดำเนินต่อไป แต่ว่าให้ทุกคนเบิ่งภาพวิถีชีวิตอยู่นี่ อันนี้เขาเอิ้นว่าน้ำงื่ม เป็นแม่น้ำที่มีตะกอนที่สมบูรณ์กว่าน้ำของหลายเท่าทุกคนเอ้ย ถ้าใช้น้ำตัวนี้ไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวน หดผักหดหมี่ เฮ็ดนาข้าวนี่ก็คือว่าอุดมสมบูรณ์สุด เป็นน้ำที่ใหญ่ที่สุดเบอร์ต้นๆ ของลาวสายนี่แหละ รองจากน้ำของนะ ถ้าตัดน้ำของออกไปคือแม่น้ำสายนี่คือเบอร์ 1 เลย ใหญ่เนาะ เบอร์ 2 ก็เป็นน้ำอูอยู่ทางหลวงพระบาง เบอร์ 3 ก็น้ำปากกระดิ่งอยู่ทางอันน่ะบริคำไซ ท่านผู้ชม เอฟซี แฟนคลับนี่ เบิ่งวิถีชีวิตนี่ มาแล้ว มาแล้ว คันหนึ่งสองคันเขาเจ้าก็ข้าม เพราะว่าระยะทางมันประมาณ 200 เมตร 300 เมตรเนี่ย บ่คืออยู่ทางหลวงพระบางนี่ บักน้ำของอยู่หลวงพระบางนี่ โอ้ย เป็นกิโลหนึ่ง คันดำคันสองคันนี่เขาเจ้าก็บ่ข้ามให้ได้ แต่อันนี้คันหนึ่งสองคันเขาเจ้าก็ข้าม ท่านผู้ชมเอ้ย อันนี้วิถีชีวิตเห็นบ่ ออกจากนี่ไปฮอดบ้านของเจเบาลาวก็สิประมาณอันนั้นแหละ 13 หลัก ท่านผู้ชม 13 กิโลเมตรนี่ ซุมนี้ขึ้นมา ซุมนั้นก็ลงไป เดี๋ยวก็สิข้ามไปพุ้นเนาะ ท่านผู้ชม เอฟซี แฟนคลับเนาะ เออ เนาะ เอา อันนี้รายละเอียดให้ทุกคนไปชมภาพบรรยากาศอาอายเล่นน้ำสากลว่ามันเป็นเหตุการณ์แนวใด สนุกสนานเพียงใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมมาพร้อมกันเลยทุกคน อันที่เราว่าสิโค้งไปอันเอิ้นอันน้องไม้ เออ นี่ มาเก่งเนี่ย มันต้องกินแต่น้ำเปียกไปน้อยไหม มาหน่อยก็ลงน้ำเลย บ่ จนเงินนี่ขึ้นแล้วแม่ ต้องมี อย่าเป่า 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 แกอย่าเป่า พี่ลมจ๋า นอกไว้จ้ะ นอกไว้จ้ะ เห็นบ่ทุกคน ได้ชมภาพบรรยากาศแล้วบ่ ไปนำอาอายนี่ฟังเสียงก็คล้ายๆ คือมีแม่ปานดำคำคูณเนาะ น่าจะมีแม่ประกายดาวนี่บ่ แล้วก็จะมีแม่บีบี้นี่แหละท่านผู้ชม อันผู้ที่มานอนกับ นอนเป็นคู่อาอายอยู่ทางเฮือนนั่นนะทุกคนเอ้ย น่าจะมีสองสามคนนี่แหละ หรือว่ามีพ่อนกพงศกรนำบ่ อันนี้อยู่ในคลิปบ่เห็นเด้อ แต่ว่าเห็นแวบๆ ก็คือว่ามีน้องมิลิน อาจจะมีเทพ อามาย ไปนำกันอยู่ได้ทุกคนเนาะ เออ อาจจะเห็นไปนำกันอยู่ได้ เออ อันนั้นคือภาพบรรยากาศเนาะ มื้อพักผ่อนหย่อนใจกะให้น้องมีเวลาส่วนตัว ให้น้องมีเวลาการเป็นวัยเด็ก น้องแบบเต็มที่เลยทุกคนเนาะ พ่อๆ แม่ๆ ก็ได้เอา ใจซ่วย เอากำลังใจซ่วยเนาะ สิ่งใดบ่ดีบ่งามก็พากันตักเตือน แนะนำให้มันดีขึ้น แต่ว่าคนคืออ้ายนี่บ่มีหยังผิดเนาะ สิ่งที่น้องเฮ็ด สิ่งที่น้องดำเนินการ บ่ว่าจะอยู่บนเวที บ่ว่าจะใช้ชีวิตอยู่ทางเฮือนทางซานนี่ คือน้องเป็นคนฮู้ผู้ดีเบิดทุกคนเลย เป็นคนฮู้ผู้ดีเบิด บ่มีอิหยังที่จะขินหูขินตาสำหรับโตข้อยนะ แต่สำหรับคนอื่นบ่ฮู้เด้อ อันนี้เด้อ ถ้าผู้ใดเป็น FC แฟนคลับก็พยายามที่ยินดีปรีดากับสิ่งที่เขาเป็น สิ่งที่เขาทำเนาะ ถ้าผู้ใดเป็น FC แล้วจะไปขัดขวาง จะไปขินหูขินตา อยากให้น้องเฮ็ดแนวนั้นแหละ อยากให้น้องเฮ็ดแนวนี้แหละ อยากให้น้องเฮ็ดให้มันถูกใจตนเองแหละ อันนั้นเขาบ่เอิ้นว่า FC แฟนคลับ อันนั้นเขาเอิ้นว่าพยายามที่จะเป็นเจ้าของ พยายามที่จะครอบงำศิลปิน ซึ่งมันเป็นภาพที่บ่น่าฮัก ซึ่งมันเป็นภาพที่บ่อยากให้มันเกิดขึ้น ท่านผู้ชมเนาะ ศิลปินหลายคนนี่เจอ FC แฟนคลับแบบนี้เลย มี FC แฟนคลับแบบนี้แหละ หลายคนเลยแหละ แต่ว่าเนาะ สำหรับตัวอ้ายนี่ คันมี FC แบบนี้ยามใดนี่ บอสนุ บอสนก บ่ปล่อยผ่าน จัดการเต็มที่เนาะ จัดการเต็มที่ เพื่อบ่ให้มันก่อเป็นประเด็นดราม่าขึ้นมานะ ท่านผู้ชม FC แฟนคลับ อันนี้ละ ขนาดว่าย่าลำบ่อยู่ก็ยังมีผู้นั่นผู้นี่ดูแล โอ้ ก็ถือว่าอ้ายนี่โชคดีหลายเด้อ FC แฟนคลับ โคตรจะโชคดีเลย บ่แม่นว่าโชคดีหลาย โคตรจะโชคดีเลยแหละ คนที่จะหาคนอื่นมาฮักมาหอมขนาดนี้มันบ่มีได๋ บางคนนี่ไปอยู่วงหมอลำนี่ เป็นบอสน้อย บอสน้อย บอสน้อยก็มีแต่เฉพาะผู้หลักผู้ใหญ่สี่ห้าคนในวงฮัก ศิลปินแดนซอกแดนเซอร์อยู่ในวงเดียวกัน บางครั้งนี่ซังขี้หน้าซ้ำ พยายามกลั่นแกล้งกัน ซังขี้หน้าบ่มัก แต่น้องอาอายมาอยู่เสียงวิหกนี่นะ คือทุกคนฮักน้องหมดทุกคนเลยได๋ แม่ครัว แดนเซอร์ คอนวอย ฮักอาอายหมด แล้วก็นับถืออาอายหมด นับถือเพราะหยัง เพราะอาอายมีความสามารถแท้ ฮ้องเพลงเก่ง ขึ้นเวทีแสดงเก่ง แล้วเอิ้นว่าเป็นตัวเงินตัวทอง เป็นนางกวัก เฮ็ดให้กระแสเสียงวิหกดี เฮ็ดให้คนมาติดตามเสียงวิหกหลายขึ้น เฮ็ดให้เจ้าภาพเจ้าการเจ้างานจ้างเสียงวิหกหลายขึ้น อาอายพิสูจน์แบบนี้แล้ว มันจึงเฮ็ดให้คนอยู่ในวงยอมรับตัวน้องอาอาย อันนี้แหละท่านผู้ชม ซึ่งมันแตกต่างจาก โอ้ อันนี้เป็นลูกข้อยเด้อ บอสน้อยเด้อ แล้วมันได้รับการช่วยเหลือจากบอสหมด ได้รับการช่วยเหลือจากเจ้าของวงหมด ทุ่มเงินใส่โฆษณาเพื่อให้คนนี้โด่งคนนี้ดัง คันเฮ็ดแบบนี้ก็ถือว่าคนอื่นจะบ่นับถือเด้อท่านผู้ชมเด้อ เอา อันนี้คือการเคลื่อนไหวล่าสุดของน้องอาอาย สกุลนพร ท่านผู้ชมเอ้ย การเคลื่อนไหวล่าสุดเนาะ ก็เอามาฝากเอามาต้อน FC แฟนคลับเพียงส่ำนี้เนาะ ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม มันมืดแล้ว จบคลิปนี้ก็สิลงดำปูดำปลาได้ คันได้ก็จะถ่ายทำให้ทุกคนเบิ่งอีกครั้งหนึ่งก็แล้วกันเด้อทุกคนเด้อ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใดก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ หมู่ข้อยสองคนนี่เกียมแล้วท่านผู้ชม เกียมไฟส่งไฟสายแล้ว เดี๋ยวพ้อกันใหม่ในคลิปหน้า สบายดี